กัน อย่างเอ้ย สวัสดีจ้า มาพ้อกับสาวจิ๋วคือเก่าจ้ะพี่น้อง มาจ้ะพี่น้อง มื้อนี้สาวจิ๋วพาพี่น้องมากินตำแตงพี่น้อง แล้วก็ย่างไอ้อบปีกไก่ ปีกไก่กับไอ้เตาอบไร้น้ำมันพี่น้อง หม้อไร้น้ำมันพี่น้อง กรอบเลย มาเลยจ้า ฝั่งไทย ฝั่งลาว และฝั่งยุโรปจ้ะ มาแซ่บกับสาวจิ๋วจ้ะพี่น้อง ก่อนที่จะรับชมคลิปสาวจิ๋ว สาวจิ๋วฝากกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้สาวจิ๋วนำจ้ะเนาะ คันคลิปใดที่สาวจิ๋วกินบ่สุภาพหรือจั่งใดก็ขออภัยหลายๆนะพี่น้องเนาะ มาจ้า มาแซ่บนำกัน มีข้าว มื้อนี้ข้าวสวยจ้ะพี่น้อง มีผัดจักหน่อย ผัดหมู อันผัดไก่ให้แฟนเหลือ ก็เลยเอานี่จ้ะพี่น้อง ผักเครื่องเคียงมีบ่หลายจ้ะ มี อันนี้ แรดิช ลูกใหญ่ๆพี่น้อง สลัด มะระ มีแค่นี้จ้ะพี่น้อง มาเด้อจ้ะ มาแซ่บนำกันจ้ะ โอ้ย จุ๊บ นี่จ้ะพี่น้อง โอ้ย มา อันดับแรกก่อนนี่จ้ะพี่น้อง ตำแตง มีตำปลาร้านำ เผ็ดๆ แซ่บ รสชาติก็ตามพี่น้องเนาะ ไผมักแบบใด เข้มหวานจืด จั่งใดไผก็มัก ง่ายๆ เด็ด หมดละ ก็ อย่างเอ้ย ครับ บ่ต้องใส่น้ำมันเลยนะ ได้หม้ออบไร้น้ำมันมานี่ เฮ็ดได้ทุกอย่างเลย ควัน มันพ่วง งามงาม ข้าว บ่มีหม่องวาง เต็ม แซ่บเนาะ หอมๆ ลืม มื้อนี้ฮ้อนๆ พี่น้อง 34 ป๊าด ส่ำเมืองไทยเลยเนาะพี่น้องเอ้ย เมืองไทยก็ยังว่ามีฝนเนี่ย มาละ ข้าวสวยหุงแต่เมื่อวาน คันบ่กินมันจะเสียพี่น้อง คันเริ่มกิน นั่นแหละ ไก่ ปีกไก่ บักนาว ใช่ เบิ่ง มาโชว์ กินบ่หมดจ้ะพี่น้อง โอเคจ้า สำหรับคลิปนี้แค่นี้จ้านะ ขอบคุณหลายๆจ้า ที่เข้ามารับติดตามชมคลิปสาวจิ๋วนะจ้าเนาะ มาพ้อกันคลิปหน้าจ้า ว่าสาวจิ๋วจะมีหยังมาสู่พี่น้องกินอีกจ้า สำหรับคลิปนี้แค่นี้จ้า บ๊ายบาย